낚시사건 번호 2506110. 통영 덴마낚시의 전갱이를 잡으러 갔다가 참돔만 마리수로 낚이는 놀라운 사건이 일어났습니다. 이때 사용한 무기는 천하제일 초간단 초저렴 고래봉돌 낚시채비입니다. 원줄은 0.45 합사, 쇼크리더는 직결 연결. 고래봉돌 윗부분에는 1.25 쇼크리더, 아랫부분에는 1호 쇼크리더를 30cm 잘라 0.55 지그헤드 묶어줍니다. 이 채비는 통영 덴마뿐 아니라 방파제나 수심 깊은 갯바위 낚시에 효과적이며 대상어는 볼락, 전갱이, 끈뱅이, 참돔, 우럭, 굿바리까지 다양합니다. 채비 하나에 500원도 안 하면서 크고 비싼 고기 막 잡아주고 손맛과 입맛까지 주는 가성비 채비. 이제 이 사건이 본인 사건이 되실 겁니다. 유익하셨다면 좋아요, 자주 사건 보시려면 구독. 실사부 피싱입니다.